세상은 힘 있는 사람 얘기만 들어줘. 넌 지옥에 나가 떨어질 거야. 내가 경고했죠? 시끄러운 거 질색이라고. 그래, 그 알량한 권력. 마음껏 휘둘러봐. 세상은 힘 있는 사람 얘기만 들어줘. 너같이 가진 거 하나 없는 것들한테 누가 신경을 쓴다고. 넌 지옥에 나가 떨어질 거야. 네가 저지른 더러운 짓들 제대로 용서밀고 처벌받아. 내가 낱낱이 까밀릴 테니까. 내가 경고했죠? 시끄러운 거 질색이라고. 여러분들은 내가 정한 룰 속에서 살아야 된다는 걸 잊었나요? 그 룰을 벗어나면 어떻게 된다는지 잘 알고 있을 텐데. 그래, 그 알량한 권력. 마음껏 휘둘러봐. 대신 잊지마. 내 딸 함부로 건드리면 밑단 눈에서 피눈물 날 테니까.